హే గాయ్స్, వెల్కమ్ బ్యాక్ టు మై అనదర్ వీడియో. సో మీకు నిన్న చెప్పే ఉంటాను, అది దాని కొద్దిగా వీడియో ఇంట్రెస్టింగ్గా ఉంటుంది అని. సో ఇదే నేను ఈ బిల్డింగ్ పైకి టాప్ వరకు వెళ్తానో లేనో అని చూడండి. అలాగే వాళ్ళ వీడియో కొద్దిగా లేట్ అయినందుకు సారీ. మార్నింగ్ కొద్దిగా క్లాసెస్ ప్రాబ్లం వల్ల లేట్ అయింది. సో నేను చెప్పిన వీడియో మాత్రం ఇదే. అది కొద్దిగా టెన్షన్గా ఉంటుంది అని, అంటే దానిపైకి ఎక్కుతానో లేనో కొద్దిగా కష్టమే. బట్ నేను ఆల్రెడీ ఒకసారి ట్రై చేశాను, ఎక్కాను. ఆల్మోస్ట్ ఒక 1 మంత్ అయ్యింది ఎక్కి. నేను ఒకసారి వితౌట్ ప్రాక్టీస్ అయితే ఇప్పుడు డైరెక్ట్ మళ్ళీ ఎక్కుతున్నాను. ఎక్కుతానో లేనో మాత్రం వీడియో ఎండ్ వరకు చూడండి. సో ఇప్పుడు మనం అక్కడికి వెళ్దాం. నాకు తెలిసి వెళ్ళలేము అనుకుంటా. అరే ఇలా జంప్ బటన్ పని చేయకుండా వీడియో ఓడరా నాయన పని చేయండి. జంప్ బటన్ పని చేయకుండా అది పంచ్ బటన్ పని చేసిందా ఎందుకో చూద్దాం. మళ్ళీ ఎక్కడానికి ట్రై చేద్దాం. ఇలా నాకైతే M4A1 తోటి అప్పుడు ఎక్కినట్టు అలవాటు అయింది కాబట్టి సో మళ్ళీ దాంతో ఎక్కుతున్నాను. అలాగే కొన్ని క్రాఫ్ట్ టూల్స్ కూడా తీసుకున్నాను, ఇక్కడ ఆయన అవసరం ఉంటాయి ఏమో అని. ఇక్కడ నుంచి అయితే ఈజీగానే ఉంటుంది. అరే ఇక్కడైతే ఇక్కడ మళ్ళీ ఎక్కొచ్చు, ప్రాబ్లం ఉండదు ఇక్కడ. సో ఇక్కడ మళ్ళీ పైకి, ఇక్కడ మళ్ళీ పెట్టి పైకి ఎక్కాలి. M4A1 తోటి కొద్దిగా ఈజీగా ఉంది. M8OP వాటితోటి మనం వాడామనుకో కొద్దిగా వాడే. సో ఇక్కడ కొద్దిగా ఓకే, ప్రాబ్లం లేదు. ఇక్కడ స్కోప్ పెట్టకుండా ఎక్కడం అయితే నాకు గుర్తుకొచ్చింది. ఇక్కడ నార్మల్గా రన్నింగ్లో ఎక్కడం. ఇక్కడ క్రాఫ్ట్ టూల్స్ కదా, క్రాఫ్ట్ టూల్స్ వేయాలి. క్రాఫ్ట్ టూల్స్ పట్టుకున్నాం, పైకి వెళ్దాం. లైక్ టార్గెట్ మాత్రం 150 లైక్ మర్చిపోమాకండి అస్సలు. 150 లైక్ టార్గెట్ కంప్లీట్ చేయాలి. లాస్ట్ వీడియోకి మాత్రం నాకు ఓన్లీ చాలా తక్కువ వ్యూస్ వచ్చాయి. దీనికన్నా ముందు వీడియో పెట్టిన మెక్కరెనాలో మాత్రం 83, ఇందులో మాత్రం 34. ఎందుకు అలా వస్తున్నాయి కొద్దిగా చూడండి. వ్యూస్ మాత్రం ఎక్కువ రావాలి నాకు. లైక్స్ సబ్స్క్రైబ్స్ రాకపోయినా కానీ వ్యూస్ మాత్రం రావాలి. ఆటోమేటిక్గా నాకు అప్పుడే సబ్స్క్రైబర్స్ వస్తాయి. ఇక్కడ ఒకటి ఇద్దాం. ఏందన్నా ఏమైంది ఇక్కడ? ఎందుకు ఇక్కడ ఏమైంది? ఎలా పడిపోయా? అరే మళ్ళీ స్టార్టింగ్ నుంచి చేయాలా? ఇంకా నాకు నరకమే. మళ్ళీ ఎక్కాలి, పదండి ఎక్కుదాం. నాకు మాత్రం లాస్ట్ వీడియోకి చాలా తక్కువ వ్యూస్ వచ్చాయి. కనీసం 40 కూడా రాలేవు. కనీసం 40 వ్యూస్ అయినా రాలేదు. డిస్లైక్స్ వస్తున్నాయి. కొద్దిగా లైక్స్ మాత్రం 3 వచ్చాయి. కనీసం సగం కూడా దాటలేదు లైక్ టార్గెట్లో. కొద్దిగా అవన్నీ చూసుకోండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. కొద్దిగా సపోర్ట్ వచ్చింది అనుకోండి, అప్పుడప్పుడు నేను గివ్ అవేస్ కూడా చేస్తాను. డీజేలో ఒక్కరోను ఎక్కువ సబ్స్క్రైబర్స్ వచ్చాయి అనుకోండి, ఇంకా నేను అప్పుడు గివ్ అవేస్ కూడా చేస్తాను. మళ్ళీ దీనిపైకి ఎక్కాలి. లాస్ట్ వీడియో చెప్పినట్టు మాత్రం బ్యాక్గ్రౌండ్ సౌండ్స్ ఎలా వస్తే మాత్రం ప్లీజ్ ఇగ్నోర్ చేయండి వాటిని. నాకు ఇక్కడ వరకు ఎక్కాం ఇదే. అరే అరే అలా అయింది, జంప్ బటన్ పని చేయాలి. అరే ఇలా అరే గేమ్ ఒక్కసారిగా పర్లేదు అని ఎక్కడం ఈజీనే, అంత హార్డేం కాదు. ఇక్కడ ఎందుకో తెలియదు, రన్ బటన్ కొట్టి ఇక్కడ జంప్ కొట్టామనుకోండి. అరే అరే అలా అలా పడిపోతున్నా, అది ఈజీనేగా. పర్లేదు మళ్ళీ ఎక్కుదాం. నేను లాస్ట్ వీడియోలో చెప్పినట్టు మీ గంక అవన్నీ టోకెన్స్ కనుక రాకపోతే నాకు మాత్రం అది కింద డిస్క్రిప్షన్లో నా యూఐడి ఉంటుంది, దాంట్లోకి ఫ్రెండ్ రిక్వెస్ట్ పంపించండి. నేను యాక్సెప్ట్ చేసి మీకు టోకెన్స్ పంపిస్తాను ఒకవేళ కావాలి అంటే. బట్ మీరు మాత్రం లైక్ టార్గెట్ ఈసారైనా కంప్లీట్ చేయండి. నాది ముందు లాస్ట్ మెక్కరైన వీడియో పెట్టినప్పుడు మాత్రం 83 వ్యూస్ వచ్చాయి. కానీ ఇప్పుడు ఫ్రీ ఫైర్ది పెడితే మాత్రం ఇలా ఓన్లీ కనీసం 40 కూడా దాటలేదు వ్యూస్. నేను కొద్దిగా చూడండి ప్లీజ్, సపోర్ట్ చేయండి కొద్దిగా. అప్పుడప్పుడు నేను గివ్ అవేస్ చేస్తాను. కనీసం ఒక మంచి సబ్స్క్రైబ్స్ వచ్చాయనుకోండి గివ్ అవేస్ చేస్తాను.
మీకే గివ్ అవే అది కూడా లైవ్లో చేస్తాను. ఒక 5 మెంబర్స్కి గివ్ అవే 100 డైమండ్స్ చేస్తాను. సో ప్లీజ్. అరే ఇక్కడ జంప్ బటన్ ఇలా ఎందుకు పని చేయట్లేదు అర్థం అవ్వట్లేదు. వీడియో మాత్రం ఎక్కువ లాంగ్ ఉండకూడదు, 10-12 మినిట్స్ ఉండాలి, కానీ ఇంత లాంగ్ అయ్యేటట్టే ఉంది ఇది. దీనిపైకి మళ్ళీ ఎక్కి వెళ్ళాలి. ఇక్కడ ఎందుకు అది ఎక్కలేకపోతున్నానో అర్థం అవ్వట్లేదు. కొద్దిగా ముందుకెళ్ళి ట్రై చేయలేము, చూద్దాం. అరే అలా అలా ఎందుకు ఎందుకు అలా గ్లిచ్ అవుతుంది? కొద్దిగా ముందుకెళ్ళి జంప్ చేసినా కానీ. మళ్ళీ ఎక్కాలి. ఇది స్టార్టింగ్లో ఓకే, కానీ అది ఎందుకు అలా అక్కడ అవుతుందో అర్థం అవ్వట్లేదు. ఈసారైనా పోయి వెళ్తాను లేదా? అది ఎందుకు అలా గ్లిచ్ అవుతుందా ఏంటది? ఇప్పుడు చూద్దాం. చూద్దాం మళ్ళీ బ్యాక్ అయితే వెళ్ళొచ్చు. ఇప్పుడు అరే ఎందుకు అలా అవుతుంది? ఎందుకు ఇందాక బాగానే ఎక్కాను ఫస్ట్ టైం. అప్పుడు ఎందుకు? నో ప్రాబ్లం, మనకైతే నో వరీస్. ఇప్పుడు ఇలా జంప్ అట్ట నార్మల్గా ఇలా ఎందుకు అవుతుందో అర్థం అవ్వట్లేదు. చూద్దాం. మీరు నాకు వీ బ్యాచ్ తెప్పియాలి అనుకుంటే మాత్రం మీరు నాకు 1 మిలియన్ సబ్స్క్రైబర్స్ మాత్రం 100% కావాలి. మీకు అలాగే చెప్పడం మర్చిపోయాను, 100 సబ్స్క్రైబర్స్కి మీకు ఒక స్పెషల్ ఒకటి ఉంది, చూపిస్తాను. అది కూడా ఏంటిదో. 100 సబ్స్క్రైబర్స్ చేయండి, మీకు ఒక స్పెషల్ చాలా అంటే చాలా స్పెషల్. అది మీకు తెలిసినంత వరకు ఉంటుంది, బట్ మీరు అప్పటి వరకు కమెంట్లో మాత్రం గెస్ చేయండి. అదేంటిదా అని. ఉండదు, దీన్ని పేల్చొద్దు. అది మళ్ళీ పేజీ వేద్దాం ఒకటి కొద్దిగా. అది ఇప్పుడు అక్కదా మళ్ళీ. అరే ఇది ఎందుకు ఇలా అయింది? ఇది మళ్ళీ ఇక్కడ. అరే అంత దూరం వెళ్ళిపోతుంది అది. మళ్ళీ ఇక్కడ ఇంకోటి వేయాలి. కొద్ది కష్టమే ఉంది ఇక్కడ వేయడం. ఈ కార్నర్లు ఇక్కడ కట్లో కష్టమే ఉంది వేయడం. ఇంకొక్కడ పెట్టాలనుకుంటా, చూద్దాం. మళ్ళీ అవసరం లేదు. ఈసారి కనుక ఎక్కాలి. ఇందాక అయినట్టు అవ్వకూడదు. నాకు నేను చిన్న మిస్టేక్ చేశాను, కొద్దిగా హైట్ పెట్టాను. ఈసారి మాత్రం అలా అవ్వకూడదు. అదే ఇక్కడ ఎందుకు? ఇక్కడ డైరెక్ట్ లేకొచ్చు. కొద్దిగా పైకి వెళ్ళక వేయాలి. నాకు గుర్తుకుంది అది చేసినంత వరకు. కింద పడిపోకుండా ఉంటే చాలు. అరే అమ్మాయి ఇక్కడే పడ్డాను, మరి లేదంటే మళ్ళీ పైకి వెళ్ళాల్సి వస్తుంది నన్ను. నో ప్రాబ్లం, ఇక్కడంటే ఓకే, పెట్టుకుంటూనే వెళ్దాం. ఇలా క్రాఫ్ట్ టూల్స్ అంతగానం ఎక్కువనే ఉన్నాయి, తక్కువ లేవు. నో ప్రాబ్లం, ఎక్కువనే ఉన్నాయి. మరి అంత ఎక్కువ అవసరం ఉండదు కూడా. ఇవి కూడా కనీసం ఉంటే ఒక 20-30 కావాలి. ఉన్నాయి నా దగ్గర ఒక 40-60. అందులో సగం యూజ్ చేసేసినట్టున్నాను ఆల్రెడీ. ఇక్కడ ఇంకా అవసరం లేని అనుకుంటా. ఆల్రెడీ ఒకటి వేద్దాం, ఇంకోటి వేద్దామా? మళ్ళీ ఇంకొకటి వేయాలనుకుంటా. అది ఇక్కడ ఇంకా అవసరం లేదు అవి క్రాఫ్ట్ టూల్స్. ఫైనల్లీ ఎక్కేసాను. ఎవరికైతే వీడియో నచ్చిందో ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్. ఇంకా నేను ఇక్కడ వీడియో ఏం చేసేస్తున్నాను. ఇక్కడ మాత్రం టాప్కి అయితే అయిపోయింది. ఎవరికైతే వీడియో నచ్చిందో ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ అండ్ డూ నాట్ ఫర్గెట్ టు కామెంట్. చలో ఇంకా బాయ్.